सरी भूले माकी बिये बेके सोंडालाती सोन मजरा नीला सरी भूले माकी बिये बेके सोंडालाती सोन। సో ఫ్రెండ్స్ డెమో చూసారు కదా. సో కాపీరైట్ ప్రాబ్లం వల్ల సాంగ్ని మ్యూట్లో పెట్టిన. సో ఫుల్ సాంగ్తో వీడియో చూడాలి అంటే మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో జాయిన్ అవ్వండి. అక్కడ నుంచి ఫుల్ సాంగ్తో వీడియో చూడొచ్చు. వీడియో నచ్చితే కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్, అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో వీలైతే ఒకరికి షేర్ చేయండి ఫ్రెండ్స్. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫొటోస్ యాడ్ చేసుకోవాలి. సో దానికోసం ప్లస్ ఐకాన్, మీడియా, సో ఫొటోస్. సో మీకు నచ్చిన ఫొటోస్, మీ ఫొటోస్ కావచ్చు, ఏవైనా ఫొటోస్. సో నేను ఎగ్జాంపుల్గా ఈ ఫొటోస్ యాడ్ చేస్తా. ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో ప్రతి ఫోటోకి సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగ యాడ్ చేసుకోండి. సో ప్లస్ ఐకాన్, మీడియా, ఫోటో 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా అండ్ బీట్ మార్క్ ద్వారా వచ్చి కట్ చేసుకోవాలి. సో చివరి వరకు ఒకటే ప్రాసెస్ ఉంటుంది. కంటిన్యూగా మొత్తం ఫొటోస్ని ఇలాగే యాడ్ చేసుకోండి. సో కంప్లీట్ అయ్యే వరకు సేమ్ ఉంటుంది. ఇలాగే కంటిన్యూగా మొత్తం ఫొటోస్ని యాడ్ చేసుకోవాలి. సో ఫ్రెండ్స్ మొత్తం ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఫ్రెండ్స్ నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ని యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్ మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి సేక్ ఎఫెక్ట్ యాడ్ చేద్దాం. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ ఫస్ట్ ఫోటో, సెకండ్ ఫోటో అండ్ థర్డ్ ఫోటో 3 ఫొటోస్ మాత్రమే ఉంటాయి. ఒక్కొక్కటి క్లియర్గా ఎక్స్ప్లెయిన్ చేస్తే వీడియోని మాత్రం స్కిప్ చేయకుండా చివరి దాకా చూడండి ఫ్రెండ్స్. సో ముందుగా ఫస్ట్ ఫోటో ఉందిగా, లాస్ట్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి పైన నుంచి కాపీ చేసుకోండి. కాపీ లేయర్. సో కాపీ లేయర్ చేసి బ్యాక్ వచ్చేసేయండి. కాపీ లేయర్ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు లాస్ట్లో కొన్ని ఫొటోస్ ఉంటాయి. ఆ ఫొటోస్కి మాత్రమే యాడ్ చేసుకోవాలి. సో టైమింగ్ చెప్తా, టైమింగ్ దగ్గర యాడ్ చేసుకోండి. సో ఇక్కడ 24 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పైనుంచి పేస్ట్ టైల్ కింద, పేస్ట్ టైల్ పక్కన నార్మల్ టచ్ చేసి కలర్ తీసేసి పేస్ట్ చేసుకోండి. సో సింపుల్గా. సో మళ్ళీ నెక్స్ట్ ఫోటో, దీన్ని కూడా సేమ్ ప్రాసెస్, పైనుంచి పేస్ట్ టైల్, సింపుల్గా 2 ఫొటోస్ యాడ్ చేసుకోండి. సో 2 ఫొటోస్ యాడ్ చేసి బ్యాక్ వచ్చేసేయండి. సో 2 ఫొటోస్ యాడ్ చేసుకొని బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి మళ్ళీ సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో ఇప్పుడు సెకండ్ ఫోటో ఉందిగా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. సో కాపీ ఎఫెక్ట్ చేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే సో ఇప్పుడు ఒకటే ప్రాసెస్ చెప్తే సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఇక్కడ సెకండ్ ఫోటో ఉందిగా, సెకండ్ ఫోటో మీద టచ్ చేసి ఎఫెక్ట్ 3 డాట్స్, ఇక్కడ పేస్ట్ ఎఫెక్ట్. సింపుల్. ఒక్కొక్క ఫోటోని కంటిన్యూగా 3 ఫొటోస్ యాడ్ చేసుకోవాలి. సో 3 ఫొటోస్ యాడ్ చేసుకోండి. సో పేస్ట్ ఎఫెక్ట్, సింపుల్ ప్రాసెస్ ఉంటుంది. సో ఇక్కడ మళ్ళీ సేమ్ పేస్ట్ ఎఫెక్ట్. సో కంటిన్యూగా ఒకటే ప్రాసెస్ ఉంటుంది ఫ్రెండ్స్. ఇలాగే మొత్తానికి యాడ్ చేసుకోండి. సో 3 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో వదిలేసేయాలి. 3 ఫొటోస్ యాడ్ చేసుకోవాలి, మధ్యలో ఒక ఫోటో వదిలేసేయాలి. కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్, ఇదే ప్రాసెస్ ఫాలో అవ్వండి. సో 3 ఫొటోస్ పేస్ట్ చేసుకోవాలి. సో కంటిన్యూ సేమ్ ప్రాసెస్ ఇలాగే కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి ఫ్రెండ్స్. సో ఫోటో మీద టచ్ చేసుకోవాలి. సో 3 ఫొటోస్ యాడ్ చేసుకోండి. సో 3 ఫొటోస్ యాడ్ చేసుకున్నారు కదా, ఈ 3 ఫొటోస్ యాడ్ చేసి చిన్న సైజ్ ఫొటోస్, మధ్యలో ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 3 ఫొటోస్, మళ్ళీ ఒక ఫోటో వదిలేసేయండి. మళ్ళీ 3 ఫొటోస్, మళ్ళీ ఒక ఫోటో వదిలేసేయండి. 3 ఫొటోస్, మళ్ళీ ఒక ఫోటో వదిలేసి కంటిన్యూగా ఇది
మొత్తం లాస్ట్ వరకు యాడ్ చేసుకోవాలి. ఇలాగే సింపుల్‌గా ఉంటది వీడియో. కంటిన్యూగా 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. 3 ఫోటోస్ యాడ్ చేసుకోవాలి. ఒక ఫోటో వదిలేసేయాలి. సో, మొత్తం కంటిన్యూగా చెప్పుకుంటూ పోతే చాలా టైం అవుతుంది. సో, అందుకోసం నేను స్కిప్ చేసి చూపిస్తున్నా. మీరు మాత్రం కంటిన్యూగా యాడ్ చేసుకోండి. సో, లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఉంటది. ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో, ఇలా కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో, 3 ఫోటోస్ లాస్ట్ ఇక్కడ ఈ ఫోటో వరకు యాడ్ చేసుకోవాలి. సో, ఒక ఫోటోని మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. సో, లాస్ట్ ఫోటో 29 సెకండ్ 8 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. ఈ ఫోటో వరకు యాడ్ చేసి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి సేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే సో, ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. సో, కాపీ చేసి కాపీ ఎఫెక్ట్. సో, బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేసి సో, ఇప్పుడు ఒక్కటే ప్రాసెస్ చెప్తా, సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో, ఇప్పుడు ఫస్ట్ ఫోటో ఉందిగా ఫస్ట్ ఫోటోని పేస్ట్ చేసుకోండి. సో, ఫస్ట్ ఫోటో పేస్ట్. సో, ఫస్ట్ ఫోటో పేస్ట్ చేసి సో, మధ్యలో ఇక్కడ చూస్తున్నారు కదా సెకండ్ 3 ఫోటోస్ వదిలేసిన తర్వాత ఒక ఫోటో వస్తుంది. 1 సెకండ్ 27 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో, ఈ ఫోటో పేస్ట్ చేసి మధ్యలో 3 ఫోటోస్ గ్యాప్ ఇచ్చేసేయండి. మళ్ళీ ఇంకో ఫోటో పేస్ట్. సో, సింపుల్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో, ఒక్క ఫోటోని మిస్ కాకుండా కంటిన్యూగా 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. 3 ఫోటోస్ వదిలేసేయాలి. ఒక ఫోటో పేస్ట్ చేసుకోవాలి. చివరి వరకు సేమ్ ప్రాసెస్ ఉంటుంది. కంటిన్యూగా యాడ్ చేసుకోండి. సో, మొత్తానికి 1 బై 1 చివరి వరకు యాడ్ చేసుకోవాలి ఫ్రెండ్స్. సో, ఇలా కంప్లీట్‌గా 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. 3 ఫోటోస్ వదిలేసి ఒక ఫోటో పేస్ట్. చివరి వరకు యాడ్ చేసుకోండి. సో, ఇలా కంప్లీట్ అయ్యే వరకు యాడ్ చేసుకోవాలి. సో, ఒక లాస్ట్ 29 సెకండ్ 20 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటో వరకు యాడ్ చేసుకోండి. సో, ఈ ఫోటో వరకు యాడ్ చేస్తే ఆల్మోస్ట్ ఈ ఎఫెక్ట్ కంప్లీట్. సో, అండ్ వీడియో ఇంతటితో ఆల్మోస్ట్ కంప్లీట్ అయినట్టే. సో, చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.